హలో ఫ్రెండ్స్, వెల్కమ్ టు సౌత్ కిచెన్. ఇవాల్టి మన స్పెషల్ రెసిపీ వచ్చేసి గోబీ 65. ఇది క్యాటరింగ్లో సర్వ్ చేసేలాగా లేదంటే మ్యారేజెస్లో సర్వ్ చేసేలాగా రావాలి అంటే ఈ వీడియోని ఎండ్ వరకు స్కిప్ చేయకుండా చూడండి, అప్పుడే పర్ఫెక్ట్గా కుదురుతుంది. ఇవి ఈవినింగ్ టైంలో పర్ఫెక్ట్ స్నాక్ అని చెప్పొచ్చు. పైన క్రిస్పీగా, లోపల జ్యూసీగా, సాఫ్ట్గా చాలా బాగుంటాయి. పిల్లలు చాలా ఇష్టంగా తింటారు. సో ఈరోజు మనం దీన్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. దానికి గోబీని ఇలా మీడియం సైజులో కట్ చేసి తీసుకుంటున్నాను. కొంచెం మీడియం సైజుగా ఉంటేనే బాగుంటుంది, మరీ చిన్నవిగా కాకుండా మరీ పెద్దవిగా కాకుండా. సో ఇప్పుడు ఒక గిన్నెలోకి ఒక 3 గ్లాసెస్ వరకు వాటర్ని తీసుకొని దాంట్లో కొద్దిగా సాల్ట్ అలాగే కొద్దిగా పసుపుని యాడ్ చేసుకొని అందులోకి కాలీఫ్లవర్ పీసెస్ని యాడ్ చేసుకుందాం. ఇలా ఒక 10 మినిట్స్, ఒక 5 to 10 మినిట్స్ వరకు వదిలేద్దాం. ఇప్పుడు ఇంకో గిన్నెలో ఒక 3 గ్లాసెస్ వరకు వాటర్ని వేడి చేసుకుందాం. ఇవి వేడయ్యేలోపు మనము బ్యాటర్ని ప్రిపేర్ చేసుకుందాం. దానికోసం నేను ఇక్కడ ఒక 5 టీ స్పూన్ వరకు మైదాని తీసుకుంటున్నాను. ఒక 2 స్పూన్స్ వరకు కార్న్ఫ్లోర్ని తీసుకుంటున్నాను. సో ఇప్పుడు దీంట్లోకి టేస్ట్కి సరిపడా సాల్ట్, అలాగే ఒక హాఫ్ టీ స్పూన్ వరకు కారం, హాఫ్ టీ స్పూన్ వరకు జింజర్ గార్లిక్ పేస్ట్, అలాగే ఒక హాఫ్ టీ స్పూన్ బేకింగ్ పౌడర్. ఫుడ్ కలర్ ఇది ఆప్షనల్, సో ఒక చిటికెడు వేసుకుంటే సరిపోతుంది. సో దీన్నంతా కొద్దిగా వాటర్ని వేస్తూ బజ్జీల పిండిని ఎలా అయితే తడుపుకుంటామో అలాగే తడుపుకుందాం. ఒకటేసారి వాటర్ పోసుకోకుండా కొద్దిగా వాటర్ని యాడ్ చేసుకుంటూ తడుపుకుందాం, లేదంటే పిండి అనేది ఉండలు కట్టేస్తుంది. దీంట్లోకి కావాలంటే కొద్దిగా అంటే ఒక టీ స్పూన్ వరకు శనగ. సో ఇప్పుడు ఇలా వచ్చింది ఇది, దీన్ని పక్కన పెట్టేసుకుందాం మనము. ఫైనల్గా దీంట్లోకి ఒక హాఫ్ టీ స్పూన్ వరకు ధనియాల పొడి, అలాగే ఒక హాఫ్ టీ స్పూన్ వరకు గరం మసాలా పొడిని యాడ్ చేసుకుందాం. యాడ్ చేసుకుని కలిపేసుకుని పక్కన పెట్టేసుకుందాం. చూడండి, వాటర్ అనేది బాయిలింగ్ అవుతుంది కదా. ఇప్పుడు దీంట్లోకి సాల్ట్ యాడ్ చేసుకుందాం. అలాగే దీంట్లోకి కాలీఫ్లవర్ పీసెస్ ఏవైతే ఉన్నాయో అవన్నీ యాడ్ చేసుకుందాం. ఇవి ఒక 2 to 3 మినిట్స్ వరకు బాయిల్ చేసుకుందాం. డైరెక్ట్గా పిండిలో వేసి ఇవి కుక్ కావడానికి కొద్దిగా టైం పడుతుంది, కాబట్టి ఇలా బాయిల్ చేసుకొని పక్కన పెట్టుకోవాలి. చూడండి, ఇవి బాయిల్ అయిపోయాయి కదా. ఇప్పుడు వీటిని ఒక గిన్నెలోకి తీసుకొని అందులోకి చల్లని వాటర్ వేసుకుందాం. సో ఫర్దర్గా కుక్ అవ్వకుండా ఉంటాయి ఇవి. సో ఇప్పుడు ఈ బ్యాటర్లోకి కాలీఫ్లవర్ పీసెస్ అన్నిటిని పిండి పట్టేలాగా యాడ్ చేసుకుందాం. పిండి మరీ ఎక్కువగా పట్టుకోకూడదు, అలాగని మరీ తక్కువగా పట్టుకోకూడదు, మీడియంగా ఉండాలి. పిండి ఏమైనా తక్కువ అయింది, పల్చగా అయింది అనిపిస్తే ఇంకా కొద్దిగా మైదా పిండిని యాడ్ చేసుకోవచ్చు. చూడండి ఇలా. సో దీన్నంతా కూడా ఒక 5 మినిట్స్ పాటు అలా వదిలేద్దాం. సో ఇప్పుడు డీప్ ఫ్రైకి సరిపడా ఆయిల్ని పెట్టుకుందాం ఒక ప్యాన్లో. సో ఇది ఆయిల్ హీట్ అయిపోయింది కదా, ఇప్పుడు మనం గోబీని ఫ్రై చేసేసుకుందాం. ఆయిల్ అనేది హై ఫ్లేమ్లో హీట్ చేసుకుని ఆ తర్వాత మీడియం ఫ్లేమ్లో పెట్టుకొని
వీటన్నిటిని కూడా డీప్ ఫ్రై చేసుకోవాలి. అప్పుడే లోపల కూడా పర్ఫెక్ట్గా కుక్ అవుతుంది. చూడండి, వెంటనే టర్న్ చేయకుండా ఒక 1 మినిట్ ఉండి వీటిని ఫ్లిప్ చేసుకోవాలి. చూడండి, ఇవన్నీ బాగా ఫ్రై అయిపోయాయి కదా. ఇప్పుడు టిష్యూ వేసిన ప్లేట్లోకి తీసుకుందాం. ఏమైనా ఎక్సెస్ ఆయిల్ ఉంటే టిష్యూ అనేది అబ్జర్వ్ చేసేసుకుంటుంది. సో ఇప్పుడు మిగతా గోబీ ఏదైతే ఉందో దాన్ని కూడా ఇలాగే ఫ్రై చేసుకుందాం. సో ఇప్పుడు అడుగున పిండి ఏదైతే మిగిలిపోతుందో దాంట్లోకి కొన్ని పచ్చిమిరపకాయలు అలాగే కొన్ని కరివేపాకు మనం అద్ది డీప్ ఫ్రై చేసుకుందాం పైన గార్నిషింగ్ కోసం. చూడండి, ఇలా గోబీ 65 అనేది మనకు రెడీ అయిపోయింది. దీన్ని హాట్గా సర్వ్ చేసుకుంటే చాలా బాగుంటుంది. పిల్లలు చాలా ఇష్టంగా తింటారు. ఎప్పుడో ఒకసారి ఇలా చేసుకొని తింటే చాలా బాగుంటుంది. సో ఈసారి మీరు కూడా తప్పకుండా ట్రై చేయండి.